jungle. ఈరోజు సిడం అర్జు మాజీ ఏటీడబ్ల్యూసీ చైర్మన్ ఊట్నూర్ ఐటీడీ పిఓని కలిసి పాండి కుపార్ లింగో గోండి పుణ్యం పుస్తకాన్ని తెలుగులో అనువాదం చేయాలని పిఓని వారు కోరారు. అలాగే గిరిజనుల యొక్క సమస్యలు, ముఖ్యంగా భూమి సమస్య, పోడు భూముల సమస్యలను పరిష్కరించాలని వారు ఈ సందర్భంగా కోరారు. అలాగే జోడేఘాట్, మార్లావహి, కెస్లాపూర్ ఈ 3 పవిత్ర స్థలాలను కాపాడాలని వారు ఈ సందర్భంగా కోరారు. అలాగే ఈ కార్యక్రమంలో పేసా కోఆర్డినేటర్ అర్కా వసంతరావు, జైస్ రాష్ట్ర ప్రధాన కార్యదర్శి ఆడ హనుమంతరావు, అలాగే మంగం విశ్వంరావు, రాజగొండ సేవ సమితి రాష్ట్ర ప్రచార కార్యదర్శి మొదలగు వారు ఈ కార్యక్రమంలో పాల్గొన్నారు.